현재 남부와 제주에는 비가 내리고 있습니다. 특히 제주에는 호우특보가 내려진 가운데 시간당 10mm 이상 쏟아지는 곳이 있습니다. 내일까지는 남부와 제주, 강원, 동해안에 비가 이어지겠고요. 밤사이 충청권에도 가끔 내리겠는데요. 제주도에는 내일 새벽까지 시간당 20에서 30mm로 매우 강한 비가 계속되겠습니다. 제주와 남해안에는 내일까지 강한 바람도 이어져 강풍특보가 발효 중이고요. 반면 수도권 지역의 경우 주말에 대체로 맑은 가운데 낮 동안 20도를 웃돌며 일교차 큰 날씨가 나타나겠습니다. 내일 전국 기온도 살펴보시면 아침에 서울이 13도, 대구 15도, 전주도 15도로 출발하겠고요. 한낮에는 서울과 대전이 23도, 광주는 24도로 오르겠습니다. 수도권 지역은 인천이 아침 최저 14도가 예상되고요. 파주와 포천은 10도를 기록하겠습니다. 가평은 11도로 시작해 낮에는 21도로 오르겠고요. 경기 남부는 낮 최고 23도 안팎을 보이겠습니다. 바다의 물결은 전 해상에서 5.5미터까지 거세게 일겠습니다. 월요일에는 수도권과 강원 영서에 비가 오겠고요. 이후 기온이 뚝 떨어져 춥겠습니다. 날씨였습니다. 날씨였습니다. 안녕하십니까